Selamat pagi, 人生呢，花無百日紅，人無百日雄，啊。Selamat pagi，花東西呢，無百日紅，老早都落水啊。人都無百日雄啊，記得記得啦。啊。哦，花啦，又無百日紅，人無百日雄啊。哎呀。上班人哈，還有，落水啊，落水，落水，pagi-pagi hujan。電腦認真聽啊。手機這邊有个呢，這個翹个呢，放下講到呢。有人比自家又好破又好翹。呀，看到。自家翹个人家，又比賽，比自家又好破又好翹。啊。因為佢都係个苦呀，哦，佢个苦呀，我講，因為那個牛肝呢，對不對？啊。啊哈。Ini fungsi nak bawa di tiang pun. Iya，應該恁樣講个就得了。哎呀，人家皮片恁樣講个。狗，狗毋知買哦，狗哦，狗哦，狗哦，龍哦，該狗个狗哦，你開門無？亂洗了，亂你買，哎，亂洗衫褲。今日坐練到做。好笑。落水啊，走走。Koneksi lambat. Harusnya koneksi ya. Payah signal eh, mana payah. Payah啦，payah signal。Payah signal，看有照顧無啊？落啊，來了水啊，PM來水啊，哎喲，哎喲。Kita tunjukkan ya. Lihat-nya. 恁猛忘記了，恁猛忘記了，你對佢个好處啊，啊，你這，你記得記得這，自家做人啊。該樣啊，當巴拉个人啊，去日本，日本開講，對日本好了。就自家會落難之前呢，你講，這會落難咧，尋親戚朋友家來救災難樣呢，毋免容易个，係吧？自家會得到災難呢，苦主呢，災難呢，你講尋朋友家親戚來牽帶你啊，tolong你呢，毋免容易。所以，這你會用交伴呢，交伴啊，交朋友啊，啊，看清清楚楚來就講。哎呀，你个災難，你落落難个苦的，老實講，很難的。哎，快睡了呢。不要，不要滾。𠊎上香啊，隻便利上到啦。𠊎睡，來了。落水落到。啊，好不好？你看。𠊎上香上到便利上，哪裡差不多了。所以啊，𠊎講个沙爹啊，從往之前啊，就巴拉斯个頭，對人个頭咧，就特別人咧。你這對自家對佢好咧，該行愛白啊，無人，該行愛啊咧，人還無麼个啊，哦，買頭工排隊啊，排山排水，自家無退你去哦，無問題啊，海風海水啊。然後救人，喊自家幫自家，自家幫，救翻救肚咩，啊，不要再少啊你。就驚你冷巴拉咯，難用个。自家無腦筋啦，無腦筋啦。講喊佢包容啊咩？看人家信用感。啊？你莫講這个故事咧，講本本个該，台灣。就望住佢个，哎，麻煩，一包容就好咧。無就係這，隔人隔，後風海水咧，啊，會有去啊，係吧？你係你得難啊啦，係吧？你係你健康得難啊，係吧？你看到你个信仰會回答你。你得難啊，看到你个信仰會回答你，毋敢吐。有話你吐咧，你毋會吐。啊，不過你生啊，个上來跟小阿媽望住你了苦个事。暗淡巴拉嘛，該無，就係咯。海風海水恁呢去，隔人呢，哦，來救你得無？啊，無就係啊。啊，你下下次記得咯。總有一步咧，你班係用班用得難呀，你班人呢，用得難啊。佢會喊到你慢巴拉樣啊，𠊎無分你啦，弄到出去。啊，弄到出去个啊，kawan。Jadi𠊎記得啦。哦，jadi你都玩溜啊。Jadi你忘記你个該下个故事啊，兩萬年了。Ya，樣樣都有淡巴拉，淡巴拉，你注意到有鐳咧，去上天了咧，忘記𠊎啊，你知嗎？你得記得，無兩班个啊，做人呢無兩班。啊，做人啊無兩班。Ya，我講，我幹嘛，我就講，你都忘記是苦的，是在哪苦，人都有的啦。三百苦啊，講做人救人嘛，喲，無救到啦，是毋是啊？哈？呀，媽，你都驚𠊎，你都驚𠊎，仲上上啊？𠊎八毛八日風啊，八毛八日風啊，你記得記得。以前人恁長了，八毛八日風。記得記得。自家這个地方，你反正講不就自家啦，就是你个啦，𠊎記得講，就是𠊎个啦，𠊎記得，馬上就是𠊎記得。總有一日，你都會落難啦，你都會落難，會無本事，會徛啦，啊，你都使知道啦，總有一日。明白啦？你搣𠊎啥，你會記得，割𠊎啊，啊，送火林有啥，你會記得啊。啊，天長慢，就得袂收你。你都會个，割你𠊎个工作嘛，个啊，送火林有啊。天長慢，就得袂看到啊，袂收你得啊。啊，啥天長慢啊？天長會慢。啊。無沙沙啦，無沙沙啦，騙這花个鐳啦，也記得啦，也無沙拉嘛啦，係嘛？ Nah, dia pokoknya kena ngai nah, kita nah. Ya. 天上个馬來燒，燒了我這。毋係，該口味是不高啊，tapi咧，啊，佢天上个馬，燒了我這呢。昨天分到水愛啊，還燒。Ya，這種會慢啊，會燒了無食呢。Kamu你先生出來呀，你同樣呢，來搞笑。那你愛呢，你是不要你咯。我愛我乖乖呢，講愛講乖乖呢。哎，打打扮就結束了呢，我無出台啊。啊？佢打打扮就我無出台，出結束。啊？我另外分分開个咧，同你班人呢？係啊。啊，啥佢無出正門啊？佢出正門呢，俺就災難啊。佢會搭飛機，飛機中啊，佢會搭他他床，他扁啊。啊，佢會上飛機，飛機中啊，佢會搭轉轉車啊，佢會零零啊啦。啊，佢會搣錢啊，啊，錢會翕，佢會交保，屋會燒。你个你班人啊。做開心事，做壞心事咧，佢會做叉叉餅啊，毋係佢藏人，分人藏个啦。啊？佢會將，佢老婆會放細人將隻死隻。佢老婆會放細人呢，將隻死隻，將倈死倈，將妹死妹。同你部分人啊，做壞心事啊，發展个工作，講人壞壞啊，將隻死隻，騙騙出出來了，無好搞嘛了，啊，佢沒有事咯。啊？啊，佢沒有事哦，騙騙出出來了。因為沒有啊，攏你班个，見我來去啊，去拿工啊，哦，你努力啊，你那你無巴攏呢，從這你班呢，還有事啊，無你無搞嘛啦，打動作啊，打動作是無啥嘛啦。佢咧搞搞笑笑个，group做个，多个啊，佢這班人又苦啦，那個打動作啊，打得毋係扎个子，扎个孫呢，扎毋到佢咧，扎个細個咧，扎个細個咧，還有落醫院啊，甲毋係了，又加來了，啊，你來該來哦。啊？買後尾內肚沙蟲，後尾發炎啊啦。買內肚後尾沙蟲啦，當款發炎啊啦。搞搞笑笑，你該group你班个siluman啦，好多siluman發癲个啦。後尾一咧，後尾沙蟲就後尾內肚啊，啊，後尾心肝頭咧發炎啊。攏佢發到長期病个，好个該身家好个菜。啊，分佢食啊，佢，哦，佢兜會做壞，開心事个，還有會講壞語个，講你班呢無selamat个人呢，還有在苦咧，還有在扎咧，扎落个細個，扎佢，啊，用隻死掉啊！佢會用來死來哦，用會死妹啊！啊？你个啊，改个啊，香港个電視機咧，海外電視機咧，啊，个太陽光个咧，佢全部人个林有義个咧，啊，該頭人个相个機咧，啊，跟住，在下暗嘛，在下暗嘛，還有死个咧。頭人个相个機个傳落去，佢个該Facebook都post人咧，咧。𠊎來這班人呢，還有死啊！啊？佢會講，交老公啊，交老公毋長命个啊！啊？佢會交老公，交老公毋長命啊，切去切死忒啊！太陽光啊，你叫做，佢咩咩做自由門个boss人啊，大家面前好啊，頭人个相个機票分人个，還有無啥那麼貴个，還有，交老公咧，交老公咧，毋長命啊，殺夫。來叫哦。這个禮拜日啊，啊，這个禮拜个話，有關鍵个講明講白明个呢。啊？啊，這个禮拜个，有關鍵个講白明个呢。攏歸人講白明啊。因為人講打死打个新聞啊。啊。啊，用打死打啊。新聞啊，apalagi裡面三隻字咧，廣播裡面啊，爬高高个搭，上高高爬高高个搭，你看。因為機車出門啊，都，機車出門啊，車帶落去都係平啊，啊？因為坐車出門啊，機車出門啊，上飛機啊，上船啊，會沉，會中，會平。因為2026年咯，你罵人人人人咯，啊。有時你就身邊个人人就壞，都壞罪惡个啊，自家修个啊，該土感到了，你嘛無這樣。愛土感到个啊，你無法喇嘛个咧，天天出出个咧。啊，就騙，用啊命騙鐳咧，啊，就用隻死隻啊，用一隻死一隻，做麼个都做毋成，啊，驚痛又好，啊，做得曉往一擺咧，用辦法拉命騙鐳咧，騙鐳咧，佢就去做。到少哦，毋好彩啊。那另外个咩，去救，救救出去。啊？我一般去救人家去那救。佢兜人呢，做怪罪啊，看來賺錢來，看來賺錢咧，記得，記得。看來食路過咧，佢兜人呢，乜厲害咧，無。乜靈个，講靈个咧，還係無法lamar。當隻死隻，佢講，乜就講，別人在香港啊，台灣啊，香港，佢分你个咧，啊，為如何咧，分你个咧，啊，三乜靈个，你記得記得咧，啊，當隻死隻。啊，做叉叉做啊，叉扁。啊，做叉叉扁啊。做叉叉扁。啊，用打死一隻雞母的啊。知毋知啊？佢會用來死來，用會死妹。啊？佢會做麼个事咧？佢會做天辣啊？會做麼个事咧？天會歇佢，會分天歇到，佢會爬高高，佢會搭下落去。啊？佢會做差咧，毋會分人撞撞人啊咧。佢會知打死啊，佢會知打死啊，佢會知差啊，差也變，啊，變啊，佢搭微量變微量，佢搭微量咧就變微量，啊。佢會人心也是啊，佢會爬高高修補啊，啊，佢會擺會壓，會中。佢就乜愛話老婆，哦，𠊎就照，每日𠊎都照講，𠊎聽老鄉𠊎都照。係啊，就照哦，等於了無法嘛來用个。用啊來，用啊命來騙鐳，騙水个咧，真正無法嘛來。就照。就照啊。用啊命來騙鐳咧，還有大動作。騙，用啊命來騙鐳，食騙鐳用个咧，還有大動作。往擺𠊎人也係，也一樣。啊，往擺𠊎人呢，也係一樣啊。佢係滅水，打到分天歇到个啦。慢慢呢，佢打分天歇到啦，大動作。啊，佢見行行，行行開啦。佢行行開啦，kawan，有一人，佢行開啦，會得佢啊。佢自家行行開就死啦，佢行落水間啦。佢發生啥，發生啥東西啦。見到佢往佢愛啊。總有一日佢會來水間來死到啦，發生啥不死的水間肚啦。啊，見到擺啦，總有一日呢，佢這班人呢，佢落水間，佢會發生啥啦，水間肚啦，總是啦，無人知，佢係上行開啦，啊，係行樓梯啦，佢樓梯頂呢，會打把下，就是啦，啊，見到佢先死啦，佢苦害人呢，僥人呢，買人命佢來討食个啦。同該裡部分人呢，佢會騎車坐車啦，車扁啊，毋係該車分人撞，佢撞人啊啦，啊，無搞會爆風啊，會爆會扁啊，會爆風。啊，三日四背淋淋啊，啊，三日四背啊，會淋淋啊咧，一般做節後啊，苦害人，搞人个共同大會咧。講壞人个啦，佢為了該做自己个講壞人个啊，該這班人呢，打打啊又苦啊又皮啊，做叉叉扁啊。啊，𠊎這下，𠊎鄉呢，放了叫大富了咯。𠊎95年呢，95年就30桌就正一班，就轉3日啦。啊，無騙你个，𠊎到現在𠊎就放心了，聽啊，到就，啊，就了無啥啦嘛了啊，啊，用啊相騙鐳个也有啊，啊，用啊名字騙鐳个也有了，啊，你Facebook度講壞𠊎个也有了，吼，背後送貨人个也有了，啊，啥你部分人啊，啊，𠊎話無這个也有了。雖然𠊎對你買啥个玩呢，𠊎笑了會走到，啊，上天會共𠊎鼓勵你，你都會做壞事咧。啊，責毋到你，責若細貨咧，若細貨咧，又再落醫院，還有再落醫院呢，還有再開刀啊，毋係，啊，毋係啊，會無了，啊，毋係心無了，腸無了，肝無了，腰無了，還有再洗忒啊啦，我也無食咧，記得記得啦。啊，這裡班人啊，你把該个吹風講啊，無應該夾雜，講你愛吼，你係行台行樓梯咧，就一日咧，你會樓梯頂咧搭落咧，做你人生也是咧，你會修補咧，吹風講咧，你會跌倒啊，你會跌倒，會跌倒咧。啊，人會跌倒，會跌倒咧。啊，你行樓梯人會中啊。啊，𠊎人都殺个，你係無，你都係無恁殺个，𠊎淡薄仔無恁殺心啊。𠊎你知啊，𠊎係無無論你買啥啊。𠊎係殺个人咯。啊，乜你𠊎咧，你記得記得啦。打工你个根本頭包个啦，打人工作个啦，講白人个啦，打雜又看來講你，佢行得等，佢行得等呢，結局見，結局咧，中幾多牌啊啦，看幾多下，啊，你行得等呢，你就中幾多牌咧，看幾多，看幾多下。記得記得啦。來做開心事个，係啊，香港人會帶地震呢，帶火燒屋啊啦，啊，香港人還會帶火燒屋、帶地震啊，帶燒帶燒啊，同你來个人呢，你帶去帶回頭。看你這个上網个位去啊，啊，佢樣講啦，會帶火燒屋咧，帶會地震咧，地震會塌啊，啊，叫大家毋好做哪哈樣咧，你會分屋打死个啊，分屋打死咧，分東西打死。可能你兜死豬狗，死豬狗咧，死豬狗，死豬狗咧，你記得，記得啦。你記得，記得。𠊎Tampalak，該人呢，你記得，記得，你搣𠊎間，講𠊎間，你頭吼，破壞人呢，你頭，係啊，你用老王个手，你上天个手个，手个毛毛點，啊，打人个粉粉大个啦，打人个粉粉包个啦，係手啊，背後笑人个啦，你係手。背後弄鬼人笑人个，該係手啊，反正係手啊。你人送貨人，淋油人，切貨人呢，有丈夫咧，佢都分火燒啊，啊，分火燒死咧，分火燒死咧，佢會爬高高咧，佢都會帶跌，佢行得遠咧。佢行得遠，行路行得遠啊啦，該腳都會焫咯，會腫，啊，會腫。佢會去毛筆，去毛筆做毛家出門啊啦，還會扁，會扛，會包毛毛筆風，包毛毛家風，啊。佢做建築啊，佢會爬高高啊，佢會搭，高高搭啊下啦。分錢歇落搭啊下，啊？佢會古董古早到咧，佢這班會古董古早到啊，下背正會古董古早到咧，該古董會出火啊，啊，正毋出啊，分火燒死啊。有啊，kawan个雜誌啊，𠊎問你，你這做人个問題咧，你記得記得啊，啊，兩隻四隻。裝一隻是一隻。啊，佢會開大店个啊，做細路嘛啊，你問人啊，有生出咧，開店咧，幫佢分人搶，啊，分人打搶啊，分人搶，啊，過了爛鬼搶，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 衰佢咧，啊。到手啊！啊，啥了？你个叔婆話咩呢？你毋貴咧，你年个嘛年个毋貴咧，出身咧，攞攞攞生隻來，攞咧攞攞咧生隻來咧，無攞四生隻咧，佢無佢吂死啊！啊，攞攞兩三隻，齊齊樣呢，齊齊齊齊死啊，佢就會知咧。啊，因為打樹頭下過咧，該落水天咧，雷公會打，啊，該樹會轉啊咧，倒去。見打榴蓮頭下過咧，分榴蓮跌死啊！分榴蓮跌死啊！佢被打在下，在頭下過，分在跌死。啊，還騙出來咧，還騙出人來咧，還騙無無沙沙騙出來咧。該細個啊，還有在落雨呀，毋係該个，你毋好了，愛洗腰了，愛加了，這了，啊，還有在翹，翹哎呀，翹啦，翹哎呀，搞毋係來哦，該來啊，是吧？還有在風，在飛啊，在在風啊，佢个，該毋係个，該腦毋好了，該目珠毋好了，該心肝毋好了，臭了，佢來該來了，跑下來了，買去醫生去啊，買醫生去好了，啊，佢就會知啊，啊，差毋多該車窗都被割了，該窗了，蛀斷來了，嘛，該齊齊皮皮了，無乜嘢，啊，該很多擺个話，很多開心事个，後背講壞人送壞人呢，你看你打得定。啊？為你蘿蔔咩咧？蘿蔔咩，蘿蔔咩咧，蘿蔔啊！很當會咧，當會騙人个咧，花舌會咧。你注意啊咧，你行旁開咧。你行山道，還係行路咧，行路咧，你手軟腳賴咧，tetap會來，手腳會腫。啊，還搣水洗半開咧，就上鋪咧，分天翕啊，分天翕死啊，kawan。還駕駛到呀，還搞到咧，就上鋪咧，還弄洗到咧，搞洗到咧，分到辣死啊，啊，會抽擺啊，會割佢單隻手。啊，咁樣廟下龍了咧，還駕駛到咧，佢擔到佢tetap分到辣死。該佢到佢騎到最裝擺簽佢單手。呀，asal咧鬼个人啊，kawan。該鬼个現了咯，鬼，你這个現了咯。𠊎每日你坐咧，𠊎每日你坐咧，𠊎每日念。啊，每日念下去咧，變到你都做事惡恁多，你拜拜你都新鮮，人你人个，kawan。變到你連做初一咧，𠊎三百零拜你。你無做，你都無做初一咧，無滅人咧，𠊎三百零咧，毋可能來拜你了。啊，送過林友个做拜吹个，你看，還有抽抽插插个咧，連金子啊，抽抽插插个。啊，還有抽抽插插啊，愛死毋死，愛去毋去恁呢，抽抽插插个。很多啦，佢心死啦，佢做麼个啦，吂叫佢个老婆，毋係佢細婆个老婆打電來哦，吂叫啦。啊，像𠊎出門，个細婆打電咯，个老婆打電咯，个細婆擺下都樣哦，你走咯，樣啦，啊啦，吂叫啦，到去到轉啦，你辦臭病啦，該臭啊，臭嘢啦，啊，佢破个身家咧，破个身家咧，因為落去做成敗咧，做恁多曉人咧，無曉人無開个咧，啊，表面渣渣做好个啦，你看佢渣得啲咧，啊，因為落去，佢滅人死咧，佢滅人死，佢死咧，佢無想啦，啊，你好講無講个，為了做數。啊，好滅人啊，無滅人佢做數了。佢搭搭班就將一隻是一隻啊啦。哎呀，𠊎看你了，𠊎看你了咧，拜麼大師傅个哇。等𠊎救你，𠊎都無苦心你。麼大師傅啊，救你毋到啊。麼你都麼拜麼大師傅啊，還救你毋到啊，無去，我後悔無去。你做拜水咧，恁多，好似落恁多曉人騙人，賣拜你个名字，講拜你个恁多。就你節目咧，哈，你恁呢拍個個節目，總有一日你會得死啊！你節目咧，六六咧，總有一日咧，你會，人家罵打打你節目咧，六六咧，總有一日咧，你先中國人做咧，你乜分鐵頓死都得死啊！總有一日啊，呀，你看中國人殺中國人个，該講咧，你乜分來打死，分拖拉機打死，分鐵頓死啊！可能上高高咧，你得得會後擺會得死。下啥个天來臨啊！啊呀，天來臨你愛你愛伊啊，愛你到這裡。呀，節目咧，你阿姨會到這裡，你巴到是你的屋了啦，到了啦，茶了，你免到呢。你到你榴蓮了咧，很多啥，你得得變个，摩托車得會爆風，很多啥咧，摩托車得得還會爆，會變。變佢單儕，無變到佢番無定。啊，變就變到佢單儕，等佢作風車咧，等佢變，變到佢單儕。啊，佢會打榴蓮下過咧，分沙中死啊，分你分水沖啊，加白沙位。啊，佢會分沙見死咧。啊，佢現打了，加白沙位在頭下，在頭下過了咧。分社會个這下搭死咧，困死咧。分儕吊死，分儕咬死咧，分你番薯樹咧，吊死。啊，佢打榴彈下個咩，分榴彈搭死个。啊，佢，你要風个，你要風啊，那水个大啊，大大風水大大咧。佢會種作，會分水浸个佢，佢會打南啊，種作啊，種菜啊。啊，佢做排水屙咧，啊，燒水你倒落，啊，該水你倒倒落啊，落下去个水咧，啊，等佢撲啊，該菜種毋生，分水打掉。啊，佢會養雞，雞雞不穩啊，佢養豬，豬不穩啊。啊，佢養雞就雞不穩啊，佢養豬就豬不穩啊。佢會做動作咧，毋識有價值啊。啊，水你大啊咧，佢啉佢啉毋到。啊，水你浸啊，會大啊。哎哇，啊，像該亂个，你講就騙騙到死了喲。你講啊，會有騙無騙到死了。啊，你咪看啊，會有騙無騙到死，看到會蘿蔔咩樣講个，啊，會有騙無再騙騙到死了。有modus咩modus到死了。啊？啊，會香港台灣个蘿蔔咩騙騙騙騙到死了。啊？啊，騙錢騙錢，分擔到真實哇。Kopi ni, met pakai kopi ni. Ya, ni mi salok tu nyong. Mi salok sini lah. Mau moja, mau moja ni lah, sitok sini. 啊，騙，騙你，騙你，騙成分分無錢毋識咯。啊，騙呢，騙你，騙你，分分無錢毋識啊，你分啊。啊，你咪食得，食辣多食無巴拉馬拉多。你香港蘿蔔，香港人蘿蔔咩騙咯，台灣蘿蔔咩騙咯，啊，騙到死咧。啊？呀，南向係點樣啊？兩支南向，一通兩斷啊！啊，係你師傅个練个咧，因為照顧練練个，一通兩斷咧嘛，因為講苦苦出咧無食呢，苦羞羞个。啊，佢會在中風，佢會在中風咧。啊，反正天氣冷啊，熱水在落下去个話，𠊎當巴拉，你兜發生生發無，𠊎發天落水落下去啊，自家毋使做啊，來啦，啊，你開店買辦電機啊，朋友，買辦工人鐳啊，𠊎當巴拉無工人啊，𠊎會去你兜，啊，你兜熱水落下去咧。你這開店个呢，還辦電機啊，還辦工人鐳啊，𠊎當巴拉無工人來搞起你。你落一年落去，𠊎無相干啊。你記得，記得，𠊎無店，𠊎無店只有辦。𠊎無工人你愛辦啊，你兜還無工人，係分你去來辦啊。啊，落啊一天，落一年頭暗啊，落啊。𠊎講咧，上天落水落啊个，你兜出門恁苦啊，著炭驚啊，烏白白啊，烏頭烏尾白白啊。你會驚你檢查唐人嗎？你就講𠊎Tampalak無出門个人啊，𠊎無著車个人啊，𠊎麼个天氣𠊎都毋驚，吼。啊，反正落了水了，落了，一年頭暗落啊，你兜點知就會辦啊。人無來買，工人來都愛啊。𠊎看該个香風香，香味，香了會香，啊。你水呢，人家水落下去就擺啊，時間過用你浸該浸啊。愛買東西啥出來，出門很爛啊。𠊎看你這上網个味道。啊？係啦，你記得記得咧，水咧愛落大大下个，落一年頭暗，看你个上網个味道。我哋你這打咧，無咧，啊，欺負人啊，欺負人咧，又看哦，你爬過人又搭啊，啊，你爬過又搭啊，你會徛到，你會徛到人咧，也還會剁人手啊，割到人手。啊，你會滅水，你呢本錢合資啊，就錢啊。水講就錢呢，本錢合資啊，你會做電辣个，無得弄去咯。啊，恁樣本錢合資啊。你當你榴蓮了呢，人打榴蓮頭下過了。啊，𠊎駁啊，雷公沒做夢啊。沙通，沙通過大啊，分雷公打死，𠊎駁，雷公看沙啦，看到有金樣啊，佢打手頭下過了。等下雷公沒做夢呢，八風呢，雷公一打啦，打落去呢。啊，假使一水，哇，樹下會捌个，佢會打下山頭渡過啦。佢會種作了，該番薯從四五條電張去，佢喊你啊，去追落。啊，追到無人救个咯。啊，人家無路去衰了。啊，佢感染都無人了呢。啊，佢分雷公打死，分沙子死啊，分公司搭死，分仔卡搭死啊，分老外搭死，分社會搭死了啦。啊。Apalagi你落海邊用个，你很滅天啊，啊，你很滅天啊，滅地滅雞咧，你去無落去咧，你落海邊咧，啊，你去無落去咧，該無落去咧，會暴風，會颱風咧，啊，會無來嘛啦，啊，你就知了，你會搶人啊，反正个人啊，總會个人，你落海邊完全你有行哦，啊，恁樣啦，啊，你就知了，少呀，你有接了，會你有講了啦。啊，佢就會知哦。所以咧，後背有咧，後背送火啉油你呢，啊，開火啉油你呢，啊，你乜知啊？啊，佢得得會知哪个哇？開火啉油你，小你呢，本本太个咧，你話到佢好啊？佢咧啊，真知佢做个喙咧，會扎落个細寶啊。該个細寶本地買平哦，毋係看平哦，啊，茶廠平了，啊，手軟腳來了，腰平了，樣樣又來，無騙你个，你講你記得記得，啊，看麼个鐳，實在鐳毋怕使，麼个鐳毋怕使，tapi無買到人个本本太位，啊，買到人本本太位，打到人个本本太位，記得記得啦，啊，因為到打到人个本本太位，你攏歸人个，攏歸人个，你去做一點个呐，啊，你做一點个，kawan，啊，搭有點个，無騙你，慢慢啊，你會食啦，啊，慢甲慢，你會食个細個會顛倒。該放定，該命定呢，該細個搭搭會定呢。哎呀，哎，Tampalak咧，講不出去了。這長期病會收去，這長期病咧，好个菜。𠊎看佢了咧，又上網个味道，那麼會。Kenyang久無kenyang哦，parah kawan。Kenyang咩kenyang久啦，無kenyang哦，parah。世界上人分人騙人了，無騙兩人了啊！你記得，記得啦。啊，分你騙一人了，無騙兩人了啊！啊？世界上人呢，分人騙人呢，無騙兩人。你記得，記得啦，做人呢，要有無拿做，要人呢，無拿做。有花當面插，有尾當面擋咧，該對象。啊，有時候伊送貨你隻，毋好夾你隻，毋好夾你隻，夾你隻了，該對硬个。啊，錢銀這个賺毋少。Apalagi你拿錢銀个努力做到輸來啊咧，朋友。自家呢傳子傳孫啊，傳子傳孫是博買博，會平安啊。啊，你都愛做个人用人，啊，做推心事，害人，啊，傳落，傳落有生一千呢，你忘記你老故事，吂好來哦，kawan。自家咧，愛想自家當初之事咧，自家苦過落難過咧，還會要求人，還求過人啊，你都有位用人。啊，吂得死，朋友家，吂得死啊！記得，記得啦，吂得死啊！這上天借自家个快樂，借自家个安樂啊！上天借自家个快樂咧，借自家个安樂啊！你吂得死啊！你做事做下去。你恁吂忘記了，你都講自己苦惱个人啊！啊，還要求錢，要求地咧，要求金錢，要求人哦。現在這个路線，傳落有你都恁遽都毋記得了，啊，吂得死了啊！係啊。恁遽忘記了，恁敢做人做到恁大膽。有你知滅人該滅人樣吼，你丟人該丟人。記得，記得哦。上天分你食人啊，食開心快樂，毋係分你來滅人啊。看驚人丟人打人，看門頭爆了。大家還有大災大災啊，還有大災呢，你看著無？還有災災呢，災災呢。還有災災呢，很多開心事啊，kawan，很滅人个呢，你看著無？災災啊！送貨啉油个啊，啊，毋好佮Tampalak，我講毋好佮Tampalak來講，啊，毋好麼个麼个咧，𠊎聽兩多咧，朋友家，𠊎去日本店看啊，𠊎啊，日本店看啊，看啊多了咧，佢兜人咧，後背做壞事咧，講壞事講，𠊎聽兩多了，幾隻幾隻幾隻，𠊎天父𠊎都聽出了，朋友咧。啊，無愛看點點。日本店看啊，這，有朋友在講呢，總有一日呢，總有一日呢，該出暗暝都會出去啊。明白無？總有一日啊，你本身講呢，該出暗暝都會出去。你很多灰心事个，是能八年个呢，你可能會打落有點。很忙不年个啊，有打點啊。很苦海人，忙不年啊，打落不點。打落有點啊。佢很忙不年个啦，很苦海人个，呀。當朋友定啊。你講，佢咧，貪个肚屎飽咧，tapi佢無想別人咧，佢盡能能忙不年。啊，貪个苦來分啊，yang penting佢無想別人咧。啊，盡能別人樣啦。當朋友定。Kita啦，當朋友定啊。你別人今啊，做麼个生活？啊，反正會做曉做下去咯。做了曉事，曉个事情呢，做下曉幫一愛你做下去。哎，當巴拉無相干，真就講。哎，買屋咧，你都發啥屋咧，嘛無食啊。哎，當巴拉無相干哎，真就。啊，你本身講，哎，又看啊，一隻五隻，啊，又一隻五隻欲看啊。𠊎會聽毋到咧，𠊎會望毋到咧，kawan，𠊎耳空啊聽毋到啦。你記得，記得啦。係啊。𠊎知你人个鬼啊啦，𠊎會補丁你啊，你人个鬼係仙啊，哎，到手啊。啊，你這个仙人啊，係人个鬼啊，哎，到手。記得，記得。啊，啥人做事情，做曉幫一愛啊，你看你，加上有麼个發展，還有麼个發展？你看佢兜有个，上網就會到咯。啊，該有个咧，講佢上網就會。啊，啥咧个世界搖動呢，毋平呢，就好了，就當那个平安啊，朋友啊。該世界上呢，搖動啊咧，你咧來家來用啊，啊，就當那个平安啊，朋友，乜你愛你咪注意注意了吼。啊，望不得人，拍啥人哩呢，乜你愛呢，啊，你咪注意注意哦，看這个雄風就會到咯，看佢去幾多人啊。係啊，看佢去啊，去到幾多人。啊，啥人天來臨啦吼，天無水母个話，人做事情天地啦，天亮無水母。天亮無水母，人做事情呢，天地啊。你會騙到別，你會騙到別人，騙毋到你當家，記得，記得。啊？你會騙到別人呢，騙毋到你當家人，曉啊？所以𠊎看佢兜講話咧，恁毋一隻東西咧，你兜同𠊎講麼个話咧？𠊎看你兜講話咧，恁一隻中指啊，一隻中指啊，一隻中指人講話，無中指人講話吼。啊？你兜講話咧，無隻中指。講話咧，講無隻中指。無辦，自家留分天看，你講。啊，你網路店了啦。啊，你網路店啦，連連啊，吼，你王八公了，網路店啊，連連。佢兜家庭都每間屋都有佢吼，還有做頭家吼。啊，還有盤問。啊，頭家盤問無嘛啦，你網路店了，連連啊。啊，連連咯。你為到佢兜情願到人呢，盤問頭啊。啊，你網路店你，啊，該就會知。啊，佢食麼个咧，定麼个病。佢食麼个，定麼个病。啊。佢長期病死知啊，知。哦，已經好忙到走毋來，撐出來啊。醫毋到啊，走毋到啊，望毋到啊咧，看毋來啊。啊，𠊎看你麼个神仙好保佑佢。𠊎看有麼个神仙呢，麼个大神仙呢，保到佢，啊，啥个樣做？咩啊？𠊎看有麼个大神仙好保佑佢，佢恁呢行路，佢坐車，恁呢騎摩托車，啊，佢爬上爬下，啊。像該樣呢，毋係手轉彎都跌肩啊咧。記得記得啦，毋係手轉彎都跌肩啦，都腳痛啦，恁樣都腳擺了。啊，因為喊先生去啊，為先生都去毋到。對𠊎Tampalak人呢，𠊎人都係啊，𠊎無佮你錢恁多。記得記得，𠊎無講佮你錢恁多啦，講原諒恁多，𠊎人無講原諒，聽識都無原諒。Kawan，係哇，等到你兜做事情呢，啊，你啊，啊，啊，人做事情啊，𠊎無講佮你原諒，麼儕無講原諒个，kawan，你記得記得。𠊎麼儕無佮你原諒个。做了後幫一落來。這爸分佢做人，這姆分佢做人，這等佢人。啊，你人啊。Nah, dulu kamu cukup pintar otak, kamu kenapa sekarang jadi gini? Nah, ini tak boleh pun用啊，𠊎都用啊。啊，你拿來分𠊎用，你看𠊎都用無？你免你講𠊎買。啊，𠊎毋會應你咧，你好點了啊，啊，正該咯。𠊎毋會應你咧，你好點了啊。或者你比𠊎看重，你看𠊎儕有個牙。啊，你，或者看𠊎儕有個牙咯。啊，你知𠊎真知啊，當𠊎牙來講，你仰般看啊？你國大無你分細婆，打分細婆學堂讀書了，該你做點轉，剛剛去接你，有沒有啦？𠊎係明啊，啊？你意思講𠊎戇啊？你看𠊎戇咩？明係話對你比𠊎又過戇咯，𠊎來問你个看啊，你看明係？明白啦？你拿對分𠊎用，你把當𠊎看啊，你明白？𠊎想看你表弟聽𠊎看啊，該狗面八斗，每次真就跟他開個笑。呀。啊，走啊，kawan，無借你愛走走啊。無分搭兩个死啦，公道你努力啊，害怕啦。叫馬龍啊，他過來个假扎啦。乜你愛啊，kawan。頭呢想啊，boss你來，你到呀。啊？哎，今日你想啊，趁尾咧。哎，走走，kawan，無騙你哎。走走啊，無法啦嘛咧。啊，沙連，我弄白天啊，小人叫來啊，茶廠啊，我茶廠啊，啊，還有東西啊，該東西，你都會無呢，還有到爆。哪裡爆土該爆土咧，新聞台話會爆土啊。啊，𠊎走走啊，無乜嘢啊。啊，人家講壞人呢，你該該咧。朋友家，人走了，kawan，你莫驚，人生也是哦。啊，你兜呢，爬高高咧，你兜咧啊，你話个假扮無人呢，講壞𠊎同別人呢，吹樣講咧啊。台灣兜咧，你爬高高个修補啊。總有一日會搭下來个，來爬高高，爬壁，爬高高啊，會爬上高高咧。總有一日咧，你會搭下來咧，啊，該等會跳，啊，腳會拿到，手會拿到啊，啊，你係行旁對咧，該旁對人會捌啊，啊，係吧？你上lift咧，啊，較前會講出來，大家都lift都會翕翕死。哎，出毋得出了啦咧。你曉得啊？𠊎走走个朋友，啊，好壞𠊎講壞𠊎有看見个咧，也有苦啊，我朋友，也有帶苦啊。你買新鮮个，你買拜大新鮮，無就無。係話，你愛拜大伯公啊，拜新鮮个豬白虎，大陰大陽个話，麼都救毋到，救毋得。你愛你打巴拉無變咯？你愛你愛人啊？了新鮮無，了新鮮了無就靚啊？做最愛，你吼豬白虎五鬼啊，大陰大陽都跌了啦，你做你知啊？死來死去，咩樣，你相信𠊎講無？係吧？啊？𠊎那了了鬼了，係吧？啊？你別來个大伯公个知啊，知人吧？你个嘴按多了啊，做後幫知道啊，騙你的啊。啊，過來殺了，無殺，抹對垃圾對了，按多了。啊，殺了無殺，抹對了，按多了。望不人來鐳啊，無殺啦，抹對了，時間殺了，按多了。啊。自家無罪人無驚啊！𠊎就做罪人毋驚，就講恁樣講道理，大家毋驚啊！佢無做罪惡人呢，講啊，𠊎袂落大水險，下邊路會強呢，雷公會大響啊！講雷公到馬這就會打𠊎啊，哈，啊！𠊎毋驚鬼啊，毋驚八，毋驚麼个，啊？哎呀，你搣到𠊎，人無分你，你轉你榴蓮了，你中毒了咧，你會啉開啊，落了水落，排排落下去了，落過年呢。哎呀，恁深就深，恁深。啊，恁老啦，你先得風了啦，佢也生煞啦，佢也生煞啦。啊，恁落水啦，每日落下去啦，你撿開都無人來啊。無人來都愛辦檢舉，愛辦保鐳，愛辦啊。啊，種種你電啊，Tampalak你都做，你都support𠊎个生理，都你boss，𠊎Tampalak無工人啊，毋使辦啊，辦工人來啊，辦啊，電啊風，啊？你都做，你都support𠊎Tampalak，毋使辦工人來啊，毋會有100千、200千啊，𠊎補薪要買在，啊？啥？毋使工人分鐳啊？你做你boss𠊎工作，𠊎毋會辦你啦，我朋友。𠊎毋會辦工人鐳啊？𠊎無辦檢舉啊，𠊎。啊？𠊎啥个天來落水落海啊？行路啊，會四散高中班啊，著無到間準啊，啊，著猛都難啊，著慢都難啊，啊？啥？𠊎無辦公，𠊎無開店呢，𠊎搞驚呢。你做你boss嘛，啊，啥啦天來落水落海呢，四散高中尖咗呢，尖尖尖啊呢，人來買，來買都毋曉，無人出門啊，啊，工人來就愛辦啊，一日過日啊。𠊎補薪要買，𠊎無工人啊，𠊎也無工人，𠊎無開大店，無店主要辦。啥？𠊎無工作啊，kawan。你都工作到爛分啊，你哈？開米餅咯，分水打走啊。啊，開間店啊，係分水打走啊。𠊎補薪呢。啊？恁深就深，恁深無相干啊。啊？恁深呢？深个恁深無相干，你都个專業boss哦。來，个電視機啊，到到bangunan啊，个大電視班無人了啊，个客話電視機啊，一年過面8年个，來，包香港咧，發工个咧，落大水落海咁，啊，買工作買bangunan都有行啊，啊，你都會做麼大地盤都做毋來啊？啊，在个香港水落海个，在香港咧落大水咧，發風啊，落海个咧，做麼个又難啊？哦，个風球咧，10號風球、12號風球咧，打到高高个咧，做麼个又難，看你上網个咯。啊？看你上網个位。𠊎Tampalak一隻月兩隻月𠊎會死个話，𠊎Tampalak正辦無錢同你吵个就。啊，你就辦檢舉，辦工人鐳啊，工人來到了2萬人開啊，開了無人來啊，無鐳來辦啊。辦鐳工人都愛啊，啊，𠊎補薪要買个，你看，你會開熟食店、飯店咩好啊？開到無人來啊，啊，啥了水落下去，你上網會去，啊，上網上天啊，你會用該這該熟熟啊，啊，該全部爭出到kawan，啊，該熟熟你會用我該啊，該倒水落去啊，熟熟啊，啊。該了緊你去啊，了緊你出啊，你是那工人上網會咯，真真有樣啊，是不是？工人都有愛辦啊，啊？啊？崩在位攤。恁樣，當然啦。Asal咧，你天災咧，佮地災啊，翻格林咧，你來該來啊，佢都會知。反正這个sombong，看衰人講會掉人咧，在位攤，吼。這天災地災咧，還會再來。啊，保留苦害人、弄屈人个咧，背後做灰心子咧，中國人有个咧，你看著無？天然大發恁樣。啊，幾隻人都毋怕，啊，他見到咧，做樣生死个，買天啊，公們保你毋保吼，買海神仙呢，保你來啊。你會求天求地求伯公呢，去向拜神呢，等佢冷了啊。啊，你會徛向拜神啊，你會上神堂，你會念經，哪个念毋來了，啊，三年做了，開心去做拜，害人，要人，吼。弄屈人呢。買花公大帝咧，講幾老爺咧，還保人無？啊，三年做了个。啊，你大伯公咧，保人無？保人到救人到無變啊！你做得分到知道啊？你記得做人啊？做得分到知道咧，你買拜買个大神仙啊咧，買啥都保人到。你神仙你敢保啊？佢保佢擔水啊，佢毋敢啊。啊？你會去記麼个啊咧？記這記該吼，買到錢啊，意思記入去哦，萬多人家好在啊。啊，會恁多人鬼纏身呢，人鬼呢，恁多人鬼纏身呢，人家好在呢，鬼呢，纏自家呢，麼儕都無人保啊。啊，你个神仙毋敢啊，擔這水啊，你會去拜一把香、兩把香、十把香啊，等於人。啊，你會拜个神桌啊，个神壇桌、神廟桌咧，拜到臭臭，麼个麼个拜到臭臭，保你毋保个啊！你想愛修心啊？啊，你想愛飛去到佛堂哦，愛修道哦，吼，老母庇佑啦，清楚，老母也敢擔這水啊，你經過別儕了，清楚啊。啊，人做灰心事，記得記得啦，kawan，曉人啊，哦，害人曉人啊。大家朋友看，啊，大家咧很有看啊，有看啊，佢兜咧做壞事啊，生看有看。啊，莫𠊎命苦哩个啊，莫𠊎命苦食个啊，莫𠊎命便宜个啊，你看佢，恁就再苦啦，恁樣講吼，再苦啦。啊，你講該人家後背个紅白人个呢，你注意个。啊，那邊有冤枉啊。啊，啊，𠊎人巴拉面印度，𠊎就天無水母啦。呀，當天無水母啊，呀，比較新鮮無水母。哦，你敢做是哦，你敢擔敢擔。你想愛洗你个罪惡啊？你拜麼个神仙，拜麼个佛都等於人咯。啊，已經分你吞落你嘴肚了啊，吞落你肚屎肚了啊，啦。啊，變死變忒了啊，你記得記得。啊。你像𠊎樣个做這个風沙，做這个好事分人看。啊，你做分眾人看無用啦。啊，你做壞事咧，分你吞落去个，分你食落去个咧，經過你个腸肚了吼，搞到變死變忒了。啊，該个喙咧，已經你心肝頭會搭無了啊。啊，你記得記得吼，啊，做人个東西了。係吧？人講啊，幾萬藥消除啊，也無辦法，幾萬藥消除啊，人家講啊，往擺老人講，幾萬藥消除，見好藥咧，見好用處，看該个用處係麼个，啊？啊，見這个草藥咧，打出來咧，好个用處，看這个用處係麼个，會頭人無，害人無？啊，佢係當人个筋骨無？像樣人筋哦，啊，佢係當人个肝病無，腰病無？啊，啊，這萬藥啊，萬藥方个消除，變到佢兜做事情呢，做之前佢無想啊。啊，佢無想佢滅人，佢惡嘴巴拉人，佢教人，啊，講話錯錯錯，恁樣啦。啊，所以這人筋頭腦筋，腦筋頭目筋，目筋頭神經啊。啊，佢頭該頭啊，你講个細喙，忒慢咯，搞啊。忒慢了啊！你愛細喙哦，行好心哦，細喙吼。啊，講啊，該病痛後腳好哦，你該个忒噴慢了。啊，講啊，細寶無傷無病哦，毋會多災難哦，忒慢咯，反正講。啊，講會破破出，壞人叫掠叫掠，苦害人叫扎叫扎，叫散叫散。忒噴慢了啊，哦，大人个笨笨頭个咧，忒噴多了，你可能个，老大你再過再有可能，𠊎淡薄啦，你个再破心。你記得記得啦，𠊎淡薄啦，你个再破心。啊？老人个笨笨頭个記得啦，𠊎淡薄啦，你个再破心啊。𠊎再破心。啊，𠊎淡薄啦，你个再破心。啊，反正做壞事情曉人个。人咧開心死咧，𠊎淡薄啦，你个再破心。你都想愛，哦，你年尾又想愛減肥哦，吼，減肥咧。其實佢毋會恁多肥人啊，愛洗淨佢啊，啊，愛潑湯水啊，愛曬湯水啊，愛念經湯水啊，心湯水了啦。你忒慢了，好啊。等到你做事惡之時啊，你無想啊。第一个最毋好个咧，最後背咧，弄鬼人咧，打扮人个笨笨頭咧，最毋好。你記得記得。過來第二咧，佢个翹个人个欺負个咧，自己翹咧，你還欺負佢咧，這都最毋好。啊，係吧？這最毋好。係啊。記得記得啦。第三，啊，做壞人啊，表面渣渣做好，後背講壞人呢，該最毋好做事。你講你兜神仙保佑你，你想愛修道，你修个10年啊，修毋到，你想上天堂啊，忙好來，你啊，啊。你下下毋得，上上毋得，你會分死的。啊，你想上天堂了啦？𠊎意思𠊎，你行下做好哦。𠊎感覺罪哦，快點𠊎做擺啊，仰般仰般哦。啊？你想愛？你想上天堂啊？是無？你講喲。等有日你通罪了，欺負人、害人、蒙混人啊！啊，你這龍手送人頭那殼了，用送人頭个啦，看啦，你注意下佢。啊？也係龍手了，送人頭那殼，啊，你注意下佢。生下佢坐到佢會單儕打發𠊎啊！你注意下佢。坐到佢單儕會打發𠊎啊！Jangan dilupa tiga langit. Atau sing tong mungkin ah. Nah. Nah, kamu ni kiu kin pun dia. Au kiu lo nak, mau dia nya nak. Ha? Kiu kin ah. 哎呀，你們應該你記得啦，搞笑還搞笑个，𠊎人無𠊎人搞笑个。啊，你都當然分問題个啦，愛記得記得啦，𠊎人無𠊎人搞笑，你啊，你都阿姨阿姨啦，阿仔阿仔啦，去做過罪惡啦，對𠊎啦。啊，想拜𠊎啦，你個人啦，人生24年咧，恁呢拍拚啦，修補啦，你小心小心。驚怕你會跌倒啊，驚怕你會跌倒啊，啊，小心小心啊！啊，現在搞啥問破了，哎，還能挑米煏米不怕頭過啊，你就小心小心。驚怕你呢，跌下下之前呢，就係拉攏有行啊。啊，記得記得啦。還後擺兩個人講拜人呢。你呢？啊？喏，你都大个家老啦。你都還係做差，還係去摩托車咯。啊？講拜人呢？還係做差呢，去摩托車咧，摩托車分人來包。啊？摩托車分人來撈。啊，摩托車，个人呢，殺下來摸，摩托車呢，殺下來摸咧。啊，逐片會長會變吼。記得記得啦。做人呢，記得記得。差會變，還會爆。啊，你會中作个，乜人啊，啊，你乜記得記得啦，喏，自家中作，喏，老類乜人啊。啊，自家來打在頭下過啦，來打樹頭下過啦。加上你打打樹會，樹下會拔个啦吼，樹還會震啦吼，啊，了解咧，在力啦，還會打會跌个，啊，生意無衰。你本來得打死，你本來卡得死个，啊，本來稍微卡頓死个，啊，本來殺了東西啊，還落山，搞人个，那種門人來，把他一鋪一袂定。啊，你寂寞了咧，你天天跟人做，你弄你用。有生活咧，你就得會分鐵頓死啊！你還怕哥哥寂寞？你還上來哦啦？你會了當大把來生活。有生活咧，你會來，來當大把哈，看看啊啦。啊，寂寞咧，你就做壞事咧，你還了當，就得了當大把來，你做壞事。你想，屋裡个新鮮啊，屋裡个比如你還無該，搞啊，你願意我自家自家咯，哈，無該朋友。滿街。該搭搭翻就再睏啊，樣樣。恁樣个再睏啊，呀，變到恁樣再睏。啊，上你上天呢，愛啉啊吼，你兜出門啊，落車咧，還恁長時間，恁長路線啊吼。上天也落水落下去啊，烏頭路尾捌啊，掉黏黏毋掂啊，哈，你就會知了，哈，掉黏黏毋掂啊，啊，烏頭路尾捌啊，啊，你都坐車啊，烏頭路尾捌啊，啊，你就會知了啊，啊，騎摩托車毋掂，坐摩托車咧毋掂啊，啊，你就會知了，啊。佢懵懂一時啊，𠊎講佢个懵懂一時，一到咧，麼个看毋到啊咧，𠊎懵懂啊咧，佢懵懂咧，啊，再來，來幾个飯頭，佢个東西咧，懵懂一時咧，啊，佢就會定了，麼个看毋到了，將个青命啊，看到無人了啦，啊，看到無樹下，無大樹了啦，無大車了啦，面前了啦，懵懂一時咧，𠊎死搏佢了，啥是懵懂一時，這下懵懂一時咧，又看啊，冧樣啊啦，係吧？愛修風水很毋知人樣啦，啊，佢就知了吼，啊，佢潘婆子毋係佢毋知啊，這个細婆母毋知，佢爸母佢毋知啦，人到个兄弟姊妹會怎樣啦，佢就會知了，哈哈哈，啊，啊，啊，生个个懵懂一時無到，吼，啊，這个朋友交無樣啦，啊，像个禮拜日呢，這兩句話，一哭了，佢懵懂一時了。啊，佢就會知了，做了隨愛了。啊，啥个會做个壞事情，會做曉个了，曉下去了，打打个。啊，啥个懵懂一時無來啊，懵懂一時了，一來了，佢做麼个生事打打破去。啊，毋係佢做家殺本了，做了殺本了啦，因為做佢个分到開心事个，做人呢，啊，才分到開心事个，家己做了，做了，該講个殺本頭家，樣啦，懵懂一時吧。佢在做才分到開心事个。你注意下啦，朋友家，啊，啥你現做壞心事、開心事个，懵懂一時，打打會少你。吼。人家合兩下，麼个天氣毋知哦。嘣兩下啦，合兩下啦。啊，你就會知了，懵懂一時了。啊，你會煙肚水到啦，該爸來也毋知，該姆來也毋知，該哥來也毋知，該老妹來，該姐來，該姑來，全部都毋知，人毋知佢麼个。啊，啊，佢就會知哦，吼。該細婆潘婆子毋去，佢面前去，佢看毋知啊，係麼个啊？佢就會去到了，懵懂一時了啦。佢在到路上啊，南上啊咧，該水也大啊，啊，路頭路尾捌啊，啊。啊？做開心事，有人你把到好朋友。啊？Apalagi害人个呢，講會害人个呢。啊。講會害人呢，欺負人呢，用威脅人呢，你記得，記得，朋友家，毋好。係啊，用威脅人，欺負人呢，總有一日呢，自家了，會得災難，會苦果分佢看。記得，記得，記得。看壞無？看會無咧，啊，看會無啊，啥个樣做，啊，該家庭會散个，該家庭就會散，啊，該家庭就會散，啊，佢會分這細路們來搞个，啊，這細路們敢會搞佢啊，啊，佢滅人啊，佢摎細路們滅人，佢分細路們搞个好。佢摎細路們發人呢，搞人呢，該佢分細路們搞啊。搞个家庭散下，啊，佢會惹到妹子人呢，惹到妹子人細路們啊啦，惹到該个家庭散啊，散下啦，啊，會有妹子人呢，在這Facebook肚啊，會有人罵罵了啦，啊，該个家庭就會散，啊，就會散，啊，分人老婆上門尋了啦，打得背个kawan，啊，生意摎細路們滅人啊，老婆們滅人嘛，無接个kawan。當半日打得背知呢。啊，佢摎細路們滅人，該佢分細路們搞。你就係應該，佢係做細路們滅人个呢，啊，該佢分細路們搞。總有一日呢，佢都會顛倒啊。啊，做个節目了呢，啊，總有一日佢會顛倒。啊，佢乜開大店个人啊，到麼天中等人做工啊，該都還大還多，該karma都看到了。啊，karma都看到了，朋友啊，看得到了。像該廟下龍救𠊎啊，分車撞个啊，結束了，該老公先分車撞先啊，撞啊，見肚个，所有見分人，恁樣啊。啊，救𠊎無selamat，騙佢40條个啊，啊，𠊎乜等佢救咯，救𠊎，𠊎兩日來感謝佢，啊，結束佢，該老公先分車撞煞。打死，打死一下，撞到都見分人了，所以都見分人有行。啊，愛食飯，愛人裝，愛人家，有啊，愛人帶啊，啊，了咯啊，啊，該你救𠊎先咯，無變咯吼。啊，𠊎乜該你感謝你咯，你救𠊎咯，多多感謝你啦。過了了，你該叫隻了，該時間無人咯，還記得記得了，呀。你還來搞砂盆鋪，還有滅，你還來洗衫褲，滅砂盆水呢？你記得記得了啦。啊，生意無頭擺啊，你賺很八个，你打到半尾帶。啊，你還來滅砂盆鋪，你還來搞時間無人呢？啊，𠊎也毋識買到佢，佢點樣講自家个無無食啦。你還來搞砂盆水，滅砂盆鋪。你打打扮就帶無問題。啊，你咪帶你無心心剛工，無諗清啊，剛工了，打打靠靠人家頭腦了，靠我頭腦了，啊，還有上我个腦子哈，帶你打打打扮就中，啊，你帶了你還打扮就中啊，你看，啊，可能還有不分渣，啊，時間都不分渣死啊，啊。無人知。啊，你阿三很多時擺時間呢吼，啊，天來淋雨啊，用火啊，嘛無食啊。你可能你講，𠊎南巴拉講，我都記得。𠊎叫你打人打人个啊。𠊎毋會講後背講壞你咧。𠊎人有面當面，有話當面講啊，有，啊，當面答个人啊，𠊎毋會講後背講人咯。啊，你講人送貨人个無愛講啊。你看，打打一隻我在，今日佢做開心事哦，毋會害我去當啥。啊，那邊人有說話咧，你到人个飯碗頭攏歸人个啦。啊，像遐一般人咧，打打就打打打人說話，對吧？你落意見了。心肝頭毋好，切去了，有病个使歇了，啊，因為到咧，佢把刀一惡用啲啦，啊，搞，你都不差場了，啊，場外那個祖孫來了，啊，山狗用加里曼丹裡面毋到，愛去新加坡、馬來西亞，又學香港、台灣滅了醫療。你就認个kawan，你很做開心事，該看到个東西很做壞啊。打打還有可能。哎呀，該老實講啊，還有可能。𠊎一隻看隻，看到个，啊，很攏細路們人呢，佢分細路們搞个，佢都分細路們搞，搞到个家庭散手个，啊，分厥老婆對啊，有个，你看，咋咋咯，你再過再看到个，kawan，𠊎叫人講，𠊎毋munafik个，啊，佢攏siluman，搣人，bos人个呢，佢就佢分siluman搞啊，佢會偷人，人落siluman啊，佢就啦，吂知个siluman佢毋知啦，佢tetap知啦，kawan，啊，佢鼻公个都生啊，會長下个，鼻公會長下个，像你當年榴蓮呢般啊。你來騙呢般呢？啊，生个鼻公就會長，會長下个。你了，你呢般个男子人呢，定會子人大鼻个能力，毋係个人，係吧？定到看到人个能力啊，大鼻毋係个人啊。啊，生个呢般个鼻公啊來長啊，毋係四啊，加三啊，加人有定啊，毋係加定就算了。啊？啊？仲有呢班鼻公長个呢，打打標價挺有山个哦。啊，如果說你這班真盼望你个大鼻啊，能冷下來呢。哎呀。打到要緊嘞，apalagi我知，啊，tobat了，你tobat毋來了，你話知頭那毛緊跌緊跌了，時間到了。啊，你愛三做tobat了，tobat毋來，我知，你頭那毛緊跌了啊，啊，上老死了咧，上感覺到大，緊跌緊光，啊，面都緊笑，係人跌頭那毛面真真肥肥死，粒粒死，無病無痛啊，這個面都緊笑，緊笑，緊落喲，啊，啊。你恁樣个，恁樣去呢，處理你就夠壞了，我跟你，我說你咧，你呢，當時咧，你忘不人咧，該下忘不食了咧，帶頭來用咧，你話好啊？無用啊！啊，人買屋，講人个屋都係打敗了，又貴了，你話好啊？無用啊！哎呀，啊，無家己買，人自己馬龍了，當年榴蓮天來，你當年榴蓮，哼，你有在乎啦，我跟你，你做麼个東西啦？你做麼个開麼个店，賣麼个店呢？你開2年、1年，那上班一鋪啊？做毋久啊，開毋久啊。哎，你會中了，你會咧中作咧，你記得記得了咧，來啊，該上天會前面去咧，啊，生叫養會浸水，啊，古早香吼，啊，老伯講个香咧，佢那個山來咧，該上天會借了你咧，尋過那個去咧，尋那個中作，那個果子了，會金面秋了，就毋紅了。打走出那個菜味。該上天會請你咧，會毋會咧，就會去邊去接啊，去會接啊啦，啊，就邊去接，邊去殺清水，清水哦，清香个樣，你拿到水哦，啊，清佢香香啊咧，拿到水哦啊，到頭到水哦。啊？到該果子一打，第三九種果子一抽咯，買了5000多个咯，哈，差毋多，3个咯1萬樣呢，啊？啊，半甜酸个啊，啊，差毋多三九種个，該買了，該榴蓮出這，該榴蓮過年過啊了，啊，榴蓮半分人買走了，啊，種來啊，佢免來了，佢種菜，佢等落水啊，你像種橄欖菜、鹹菜了，啊，當焦了啦，點點落水了，啊，一下白落菜，分水打掉，分水浸沒啦，你像種無，你該忙來啊，毋得講，你種kelapa sawit，你咪驚無金沙，金沙嘛，開開閉閉个咯，你還輸當呢。你打算就路過啦，我講你聽你講，你像發草發山，發山了呢。該番薯種好好分一條條啦。你有驚啊？啊，今朝做麼个去40頭工人啊，該當年榴蓮个人啊，啊，18工人無聽佢做叫野屁喎，無人來共你爬山，無人來共你倒啊，無人來共你炸，你野屁無？無騙你，你現做衰衰，等到你做無人，人家欺負人，啊，你叫家人看到毋免來過了，哎，有人欺負人，講我凶背，啊嘛，每天你做，你去死了。啊，下馬妹同你做啊？你今日無飯食啦，你做人失敗啊？Kita做人啊，無用。啊？用力去補人用呢？你記得記得啦，下馬妹同你做啊？啊，你就會知了。啊？喏，自家道理用力去補人，你記得啦，恁樣講無？自家有鐳人啊，毋係用力去補人。啊，自家會過好命生得了，自家無用力去補人。啊，也係用力去補人了啦，毋好恁樣講。你个人呢，食苦過，食窮過，食苦過了。哎，記得，記得，食窮過，食苦過，人呢，也曉得。像你都用bos个，bos个，tambah masalah。啊？Tapi你隨你慢慢擔个，做siluman bos个了啦。你看佢搭搭又搭个啦，搭毋到佢會搭个細個。你這路頭路尾恁樣恁長啦，恁樣列車，恁樣愛坐摩托車，恁樣去摩托車咯。是呀，𠊎駁佢門洞啊，kawan，𠊎駁佢門洞啦，一時半下門洞啦。啊，車都會變，摩托車毋會爆，係嘛？摩托車咧毋會無啊，啊，佢就會知道了，掉咧都掉毋忒啊，啊，印咧都印毋到，路頭路尾捌啊了，啊，佢就會知了个樣啊，啊，油管會出到了啊，連管會出到了咧，啊，佢就會知了吼，啊。車行了無，人經無水了會爆啊，啊，佢就會知啊，啊，係嘛？毋係自家破个，佢搭搭還來喊人个啊，啊，毋係自家破个啊，佢搭搭喊會喊工人，工人會破个，啊，佢會喊工人處理這工人會破个，毋係个工人慘到人咯，撞到人咯吼，啊。啊，差點打喊到了，這个，你注意个，啊，當然做虧心事个，啊，做壞事个，啊，用各樣个東西變做講，你記得記得啦，啊。啊，tetap bahagia啦，因為都搣你个人个tetap好笑啊，該無搣落个人个tetap會就日日好，毋會兩班。啊，係搣你个人个好笑啊，啊，今日風涼个淡薄當然好笑啊。啊，快點快點來講哎呀，啊，好笑啊。啊，快點快點來講哎咧，啊，當巴拉當板都好笑啊，搞。好笑啊，bahagia吧。啊，無搣到𠊎人个，兩班曉歡喜佢，曉喜歡佢。啊，搣你个人，當板个當巴拉好笑。強，恁樣啦，欺負你个咧，𠊎都當板強。𠊎強啊！欺負你个人咧，𠊎都當板都強。看衰你个人呢，𠊎都當板都強。啊，一惡大話你會使啊，𠊎都當巴拉當板都破笑，破笑。無物理人呢，𠊎當板都破笑。欺負你人呢，𠊎都當板破笑。Apalagi姊妹，呢？Apalagi姊妹，恁樣姊妹了，恁樣又分鐵定牽死个，啊，生意做細咧，天中个人做咧，啊，該地泥無貼啊，佢啊，地泥一貼咧，你分屋立死啊，啊，分這屋咧立死，分泥打死咧，係吧？分這泥打死，分屋打死个呢，分鬧鬧死咧，啊，都當煩惱強。Esi mikir berduka cita sedalam-dalamnya, kawan. Ngai pisiu jigung khiang jempol eh. Ha. Bek你山東阿公，你還做壞事，你山東阿公，你乜定哦，你山東阿公還做壞事咧，你家己都使，你基本佢兜了啊。啊，你把到好山東阿公，加上你當然無做啊。你多多个啦，佢都使你基本佢都喊佢post到咧。加上你山西也知了，該你上日个無做了，你無做會帶目鏡啊，上網啊，你割割毋到上日目鏡咧，你天天搞咧阿姨个，你人咧，你人咧，怎麼你个無做了？你會上到你个，上日上到你無做了，看毋到了，上網戴目鏡，戴你目鏡咧，啊，你就會知了。啊，人家做該edit你呢啊，post你呢無个啊，edit到基本人啊，加上你上網个無做啊，上網个無做了，因為到佢前人搞廣播得了，搞下背了，上網个無做了，看毋到啊，kawan，佢麼个做毋來啊，kawan，哎，拉拉毋到啊，哎，看看毋來啊，可能你山東阿公你相信呢，你仰做，朋友講呢，你仰搣呢？有一步咧，你山東阿公咧，搭搭電腦機毛病。啊，電腦機毛啊，本日一機毛呢。啊，電腦機毛病啊。但有一步你搭搭个電腦機毛病，係等於電腦機毛病，你兩支相信淡薄啦，講會有个。啊，該你用人做咧，很搣你，你理解解咧，你為了你山東阿公你知你个病痛啦，殘忍你哦，全是殘忍你啊！眼盲去到，鼻公還流頭去了，啊，鼻公還流頭去，嘴還流食東西了，那邊你記得記得了，你電腦機毛病啊，差毋多啦，你會電腦機毛病山東阿公，𠊎乜講就你啊，係你做做做咧，做下去咧，你搭搭當半天个，上你目珠，上你鼻公啊，機毛啊，那機毛啊，啊，打死你講啊！上你鼻公咧，佢會切去了，你鼻公就毋好了，心肝就會切去了，你理解解啦，差毋多你都會電腦機毛了。每日你變到你搞咖喱水了，搞咖喱水啊啦，啊，搞咧通印啊，咖喱水啊，啊，搞咧个火啊啦，啊，用咧个金啊，啊，久後咧，你个鼻公了咧，就會電腦機毛，啊，該破你个心肝你叫怪个，啊，你會打死你肝心啊，打麼个咧？你把你醫了，醫會有5年、10年過了，啊，你有辦法呢啦。你記得記得啦，5年、10年過了，啊，你會死落了，朋友講。啊，該自家就一把身家人呢，那恁多金就無意思了。啊，很多个，𠊎咪講就你咧四百大啊，你還無百大，人生行个路哦。啊，你咪，你還你開金店哦，你咪尋什麼？尋去搞金哦，用金做金打金，你跟店店面甲咖喱水，啊，買个重印啊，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 買个燒了啊，啊，甲个金啊，別个有種啊，紅了啊，係吧？搞个火啊，氣啊，今日用啊，木匠大那个，鼻公無啱，啊，鼻公無啱，啊，該就變腦啊，哈。久後你咪知啊，你今日輸到鼻公肚，咪搏人搏來个講。久後佢都會電嘛，電腦機毛啦，上我鼻公，面，會上我。哎，你會當啊，淡薄啦，哎呀，做了啊，講，做了，來啦，打打打，做了，人呢，打打打打。𠊎聽你恁多了，做了人呢，打打打打，對到尿片。為了雙鼻公來，你嘛？這係kita-kita咯，啊，你乜生牛奶乜22到咯哈，你若係生牛奶兩個你係洗个土了。係生牛奶susu cap beruang了，該你都生路，kolong都你乜毋知啊，真係真凶。啊，該生牛奶啊，佢若係susu beruang啊，該你都有kental到呀，到kadaluarsa呀。Ya, kaleng tidak, tapi dalamnya ya kan, ngono itu ya. 打開來該隻肚啊，看到个就係落去个，啊，又變成一隻內邊啊。啊，你看edit你post落去的，你無啊，慢慢搞啊。啊，爸爸，你話仔，你話仔了，你真正你買香地主了，買金銀高香地主了，你biasa錢夠分人呢，係吧？一kilo幾多，你看你做出有幾多包樣呢？啊，一包香地主1 kilo了，你全部有幾萬出一樣呢？包落去講1 kilo了，你會幹嘛呢？啊，心情感應該跳好笑了，明明心情呢，一貼多張个呢，變成幾多張个呢？我哋今年可能啊，跳一跳了，翻磅過了，翻那頭過，你在那邊呢？殺了新民錢啊呢，像你話仔了，天天殺了，殺了新民錢了呢，掛到好啊。啊，人家拜，人家拜伯公係買酒酒啊，啊，買，哦，該上風來啊，一結幾多，呀，做幾多得了咧。你那跳，跳一樣係你把老婆話仔，就熟悉來啊，明明恁高个，今日可變出恁高了哈，當然當然，恁高个變出恁高了啦，啊，一開一隻今日可去跳咧，有兩，有一支好啊。恁慘還接呢，10隻都未變一隻咯。Tapi你記得咧，神明前時間來去咯。啊，燒落去，下下你都咧拜神个人咧，為啥麼燒你本師傅袂叫下落來，來夢中來講，佢都袂叫，袂叫，毋就知了咧。啊，你話在買咧，香紙做咧，記得來哦，有沒頭？啊，無得落河床咯，河床tapi你記得自家个，自家个細貨咧，每個裝出來又講有力，恁樣，硬啊，曉得無？啊？啊，每個自家，哎喲，自家細貨个，你看，有力，有力，因為到啥得，分到神面前啊。人家買拜伯公、求伯公、博伯公庇佑了，燒鐳燒繳分佢了。有時還鬧了，該師傅又來托夢，來伯公來托夢，又來燒毋繳分𠊎哦，細阿姑細阿太哦。啊，佢分你去哪裡啊？因為到買，人家長風來繳隻繳隻，人家有人在下有人人比啊。啊，有人還拿人那跳啊，跳啊啦，但你算一個圖了，算毋清楚啊，佢快啊快啊。拜五繳啊，該繳了通時五繳了个。啊，師傅一塊啊，該通時袂無法寄隻啊，危險啊。佢哪體會啦？那我你也快咯，愛看下呢，啊，危險啊，啊，啊，還有九龍啊，這裡都上啊，賣幾百戶，幾五戶，幾五百个位咧，千萬咧，五繳。燒落五繳啊！明明買一隻，今日可以買出兩隻了啊！買出兩隻，佢搵隻師傅兩道，就分夾啊夾斷去啊，夾無佢夾夾就一隻。啊，你話在做咧生死咧，記得記得啦，莫點點。啊，你做了太紅香紙做了。啊，愛記得記得啦。無時間多，無時間練自己，少用啊，啊，練自己啊，頭那毛緊冷緊冷，面都緊笑了啊，人都緊枯燥啊，啊，緊笑啊。就你那個話仔，人家聽沒有過啊。啊，像你話仔人呢，因為落去，見面殺了嘛，無食了，係面前呢，你天天玩過了。緊落肉，緊落肉啊！毋係緊肥啊，你食麼个都等於冷哦，你會食雞肉啊，燉肉麼个都等於冷。Apalagi你姊妹，吂好來哦。嗰啲人幾隻咧，像該TBC真咧，緊衝啊，kawan。呢，你人呢，你人呢，生到tapi毋係biasa人啊，無形無形个。啊，你用佢無佢都毋係，kawan。佢肉咧，無形無形个啊，你注意佢啊。佢生到咧，生到咧，樣肉，佢樣皮膚咧，無形無形个。你講佢無都毋係嘛。你講佢不幫助都毋係啊。生到佢變啊，佢皮膚咧，無形無形，像三豬老皮都毋係三豬老皮啊，像英王雞皮都毋係啊，啊，家己就會知咯。啊，makanya，瓜仔還啷个kawan，會知道佢跳跳跳跳啦，紅幫大家叫叫大合，叫大路，叫大合，打開來嘛，免得跳。啊，該鄉咯，鄉佢咪等下北京咯，北京轉去啊，明日包鄉間，自家老鄉，無鄉佢老咯，你咪啲長方間困過个，你咪妹。從前啊，米都好啊，kawan，你pandan妹，分你pandan个，你mangga妹，分你mangga，真有本事做个啊，有買有力了啊，apalagi鄉，kawan，你會分，買麼个妹啊？一下店咪叫家無鄉愁个啊，真正無皮袋个啊，你去鄉啊，啊，菜啊，瓜風會香个。你破店賣香，恁香哦，係啊。啊？長風路啦，來爭个呢。Tapi，該講毋就治療个，口个能治台了，口个病治了。啊，明明自家攞去變久安人出得，啊，啊。啊？該話仔還係垃圾啊，kawan。往擺該話仔，你知佢班講个Tampalak，往擺賣豬肉个下咧。用Tampalak个教你做做事無用吼。啊？你毋好用免治台，用你實本你，該話仔咧。話仔咧，甲死那公咧，佢兩三隻恁僥啊，啊，佢三隻恁僥个人咯。往之前𠊎Tampalak賣豬肉啊，跟住講，𠊎講賣豬肉咯，可以𠊎賣豬肉咧，在豬肉个段時間間，佢都吐槽事分𠊎嘛。佢講啊咧，Tampalak你會買免治台店，講吼，會裝落免治台肚个，講。該20本樣吼。該免治台咧，尋出來無人挑選啊，都無一安啊。𠊎都以為講你幾百咧，該話仔个，你那講啊，該話。啊，哇，該段時間个Tampalak賣豬肉，無人買啊，該炒飯碟來樣。樣看到都過靚啊！第一个炒飯碟咧，一皮咧，樣可以問安啊。一皮炒飯碟咧，炒飯碟啊，包炒飯个碟咧，可以問安啊，佢講。啊，你去，你放落你錢裡去咧，樣你弄點紙來咧，一條線無爽啊，一滴滴都無爽啊。係你弄炒飯碟來講咧，生啊又按出啲咧，佢講。感覺你全部按來啲話，佢講。呀，嘛佢講啊，小心頭个講，講啊小心頭个話仔。嘛，感覺个知哦，把這个該鄉自主咧，該金銀國咧，該那條。啊，啊，𠊎會知佢那條咧，啊，佢係毋驚了。啊，你開手碟啊，包炒飯碟个咧，生啊無按啊。佢講啊，你去那尋佢啊，嘛，這話仔係樣做過咯，佢會知啊。你開炒飯碟啊啦。啊？佢會知啊，問安啊。但係佢係樣做過啦，啊？跟你包，啊？切啦刀，變啊爽，該碟做下去呢，該个炒飯碟做下去呢，你皮碟都問安咯，該種有你會把你有安啊，啊，就安人出啲啊。𠊎辦案，辦案分你30趴是用，分辦个咯。啊，𠊎教你做頭路，你教自家做頭路呀嘛，啊，仰會教書？哇哉，哇哉。Tapi買金銀可銀，佢大大有抽咯。啊，該鄉自助來講呢，佢買100鄉个相比啊，100鄉來講，愛抽三條，10趴，100鄉還無30條咯，30條來講，還無可以做100鄉咯。哎，你係王主席个，王主席了，90零年个哈，你都大伯公，拜伯公了，拜神明个了，該鄉全部大大伯啊，大大伯了，呀，全部大大伯，啊，一个鄉路八可以差不多三支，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 三支哦。你喊你大伯公，變个拜鄉路，拜伯公來講呢，三五九鄉啊，啊，明明算來三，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 變插出來一支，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 支了來講。啊，一隻鄉路八三支，啊，兩千隻三支，中央个兩千隻，頂高兩千隻，兩支12支，12支，12支，18支，18支正路、大路，啊，19支本身，三支三支，啊，19、25、25，四个，加四个兩鄉村一支。啊，啊，40，29，29，29个左右了，有30零支啊，啊，包燒爐个這个，啊，燒爐上个有30零支。你也變一支一支啊，五九，五九四啊，搞，當然要辦拜神，拜老師較少。恁久啊，你本來話在手个咧，apalagi係恁，買人去恁做咧拜伯公生恁久啊，哎，去到伯公，去到恁做咧伯公，你本買較百，變買出200香个拜啊。哈？Kawan來拍符啊，講拍符，你都拍符，你講拜好老虎拍殺咧啊。啊，拍符啊，啊，啊，拍符咧。啊，你看啊，剛才放个，變成幫符啊。啊，拍符，拍符啊，拍符咧，kawan。你有放拍符無咧，kawan啊？毋會拍符無咧？你拍符咧。啊，你係拍符啊，應該係放拍符咯，大條。啊，你拍符啊，拍隻老虎啊，朋友啊，啊，拍符啊，越拍越拍，越忙个啦，你話拍符。就係自家拜神就拜五九節，五九節呀嘛。本來會拜，還拜毋到。我這個都毋係用自助个，像這樣話在用毋對。今年過來抽，抽就來屋下辦房。用自助來抽，抽幾條，幾條，幾條。啊。無真真正正應該年紀大了，這個彎來做。啊，毋驚。啊？啥神明錢啊，話在這還無識神明錢啊。呀，識了百公里啊，神明錢个鐳。你做樣子做點，你咪啥神明錢个買。啊，搞啊！你就毋會分你講，話在你毋會分𠊎講，巴拉講你啥神明錢呢？你都無開樣子做點操作。換個拉窗啊，這，咖啡店呢。啊？你毋會分𠊎講，巴拉講你啥神明錢呢？操作你都無開樣子做點。啊，開行貨。啊？啊？啊？話大家大做好人了，一年三廿四哦，該佢會sponsor都有人發米發了發家了呀，發菜有鹽米了。話大你想小心樣形，你啥神明前啥，你都毋敢，你買兄弟做个對了，你啥了尋到了，在上个。啊，biasa去到拜伯公，叫有幾伯公打開來了。打開來了，了師傅神壇打開來吼，來叫有幾用啊。啊，拿來尋來講吼，係吧？毋叫三安，毋叫兩安，樣呢，係吧？明明一個金銀庫，啊，有幾多安呢？長風來，大家有主張个咯吼，一結幾多，一結幾多个咯，啊，有主張个咯。但係自家轉賣啊，轉到屋下一結就變叮當啦。啊，你話在其實這個東西就無麼頭，食到啊。看每種老師較細個樣朋友，有靈了，無做無了樣啦，啊，硬硬了，啊，變機器啦，啊，來，記得啦。啊，你家電腦自家病痛了，出去了啊，起碼無，苦了才骨會痛啊，人懵懵坑坑了，懵鬆懵鬆了，apalagi你無打攏了，你寂寞了，還過死了。啊，你寂寞了呢，你無打攏啊，來變了呢。你落海打開來無辦法有出呢，啊，落海去去到彎了，當當高啊，打開來買幾百高哦，啊。騙人嘛，像佢種啊落海，到彎，人種落海強強。呀？你喏，該，你想愛騙人啊？愛騙人，該話，該來騙了呢，像佢種落海，該話，人種啊下當个落海了，樣樣樣樣就出來看來隻。哎，下當个落海了，下當空个種个落海了，該話，該落海全部下來隻。呀？係講下當，下當个落海了，全部都下來个，毋係用心。落海變落海，該阮打開，呀，等下啦。啊，用落海變賣落海，你放多多門去，係嘛？啊，放多多門去了，放多多門去，門去了，啊，一鋪放一屙來，啊，煞去賣落海了，講話你放多多門去，放門啊，門啊，啊，落海了，放多多門，搞咩哦？大个了，放多多去了，你這。就去賣落海，該落海个kelemahan呢，佢驚紅門。落海个kelemahan呢，驚紅門大个啦，無个啦，佢驚。該落海邊呢，佢咧，該落海佢驚門哦。你毋落海驚門呢，你做麼个啊？驚門个啊？佢驚佢掉个目珠咯。啊？掉落海咧，kawan。佢本本掉落去目珠了咧。該落海當半都死啊，死啊啦。該落海驚門，該門个啦，該門个係咬个目珠落咧，kawan啊。你看佢看到門去咧，該目珠啊合个咯。佢驚該門掉落，該目珠，水个目珠咧。啊，該落海咧，目珠合个啦，佢驚門咯。落海啊啦，佢个makan佢驚哦，門對。哎喲。哈？啊，𠊎兜這位置哦，哈，大家。啊。你jadi kita啦，你都做得哦，哎，沒做啊，應該不會落水落海个朋友。落海个啦，啊，在上了啦，落海个啦，因為落啦，啊，是那風了啦，這路線還恁長咯，這坐車開車就穩做勢啦，啊，小長拔拔樣咯，路上路頭路尾拔拔啊，樣來知，啊，該隨屋个人坐下个，拔下去啦，該餐就變就中啦，該位置落下，咱咪被撞了啦。啊，該就維持到該節目了啦。啊，你咪愛得下posting你个屋了吼。你聽眾跟做事，𠊎無去照錢。啊，𠊎無去照錢啦。哈，無定𠊎無去落水啦。啊，你釣拔拔，該釣拔拔了，你釣啊拔拔，該釣拔拔了。啊，該就會知了。啊，你做事惡做多事的啊，你記得啊。該啦，會摘鳥啥細個，啊，摘海啊，啊，長期病去外啦，你來該來啊，啊，哦，到時路慢不落水的。你想修好了，你該，慢好來，你了裝，你了是裝水了，恁壞啊，恁古怪人恁壞了。啊，古怪人呢，又講洗嘴了呢，我了新鮮啤酒呢啊，加油。你聽啊，你聽啊，聽到啊，加油啊，加油啊，加油，就那啦。啊，來。你想愛來愛修頭，𠊎年三廿四，年尾愛修頭到八咯。哎呀，𠊎有時間跳過到你，年了忙得死个kawan。忙好來啊！啊，敢去年跳白舞啊？敢了去年呢跳白舞啊？忙好來啊，kawan，哈，到這位置啊。